హాయ్! వెల్కమ్ టు మై ఛానల్ జ్యోతి శ్రీనివాస్. అందరూ ఎలా ఉన్నారు? నేను సూపర్‌గా ఉన్నానండి. ఈరోజు నేను మీకు మంచి పన్నీర్ పరాటా ఎలా చేయాలో చూపిస్తాను. టేస్ట్ అయితే చాలా బావుంది. ఇది నేను ఇంట్లో చేసుకున్న పన్నీర్ అండి. పన్నీర్‌ని మెత్తగా స్మాష్ చేసుకొని అందులోకి చిన్నగా తరుక్కున్న ఉల్లిపాయలు, సన్నగా తరుక్కున్న వెల్లుల్లి, కొంచెం కారం, కొంచెం గరం మసాలా, మన టేస్ట్‌కి తగినట్టు ఉప్పు అన్నీ వేసుకుని బాగా కలుపుకోవాలి. వెన్న చేయగా మిగిలిన పాలతో పన్నీర్ ఎలా చేసుకోవాలో చూపించా కదా! ఆ పన్నీర్‌తోనే పన్నీర్ పరాటా చేస్తున్నా. ఇప్పుడు చపాతీ పిండి ఒక ఉండని తీసి చిన్నగా ఇలా రౌండ్‌గా చేసుకోవాలి. మనం రెడీ చేసుకున్న పన్నీర్‌ని అందులో పెట్టి ఇలా వీడియోలో చూపిస్తున్నట్టు మనం మడత పెట్టుకోవాలి. పెట్టుకొని మళ్ళీ పిండి స్ప్రెడ్ చేసుకొని స్క్వేర్ షేప్ వచ్చినట్టు మెల్లమెల్లగా పైపైన అలాగ ఒత్తుతూ పిండి వేస్తూ స్క్వేర్ షేప్‌లోకి తీసుకురావాలి దీన్ని. ఎంత జాగ్రత్తగా చేసినా కొంచెం బయటకు వచ్చేస్తుంటుంది, పర్లేదులేండి. స్టవ్ మీద ప్యాన్ పెట్టుకొని ఆయిల్ అప్లై చేసి చేసిన పరాటా వేసుకొని దానికి కూడా పైన ఆయిల్ అప్లై చేయాలి. ఇలాగ ఆయిల్ అప్లై చేసి అటు ఇటు తిప్పుతూ మీడియం ఫ్లేమ్లో బాగా కాల్చుకోవాలి. నేనైతే ఆయిల్తో కాల్చాను, మీరు బటర్ అయినా నెయ్యి అయినా ఏదైనా యూజ్ చేసుకోవచ్చు. చూసారా, యమ్మీ పరాటా రెడీ అయిపోయింది. ఇంకొకటి కూడా రెడీ అయిపోయింది. యాక్చువల్గా నేను రెండే పరాటాలు చేసుకున్నా. యమ్మీ పన్నీర్ పరాటాని టేస్ట్ చూసి ఎలాగుందో చెప్దాం. ఈ పరాటా పల్లి చట్నీతో అయితే అమోఘం అండి. చూడండి నేను తింటున్నా. వావ్! యమ్మీ. మీరు తప్పకుండా ట్రై చేసి ఎలా ఉందో నాకు కామెంట్లో చెప్పాలి ప్లీజ్. కొంచెం పన్నీర్ మసాలా మిగిలిపోయిందండి. నేను మార్నింగ్ దోసలోన ట్రై చేశాను, చాలా బాగా వచ్చింది. చూడండి, పెనం వేడెక్కాక ఉల్లిపాయతో ఒకసారి స్ప్రెడ్ చేసుకొని పెనమంతా దోస వేసుకున్నాను. నేను అయితే పన్నీర్ మసాలా దోస అంతా స్ప్రెడ్ చేద్దాం అనుకున్నా, కుదరలేదు. మధ్యలోనే పెట్టేసి మీదన కొంచెం కొత్తిమీర చల్లుకున్నాను. దోస అయితే చాలా బాగా వచ్చింది. చూడండి, చూడడానికి ఎంత బాగుంది కదా! టేస్ట్ కూడా అదిరిపోయింది. ఇది రవ్వ దోస అండి. ఇలాగే మనం పన్నీర్తో రకరకాలు చేసుకోవచ్చండి. రవ్వ పన్నీర్ దోస విత్ బొంబాయి చట్నీ, యమ్మీ కాంబినేషన్ కదండి. మరి మీరు కూడా ట్రై చేస్తారు కదా! ట్రై చేసి ఎలా వచ్చిందో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్.